ইটা সারাশি অভিযান চলে, উচ্ছেদ অভিযান গাঁও গ্রামর। ই ঘর কার? ই ঘর কার করছে? ঘরর মালিক কে বা? আফরোজ আলী ভাই, কিতা জাগা হারাইছইন না কিতা পঞ্চায়েতর? ওলা অবস্থা নি, কতখান হারাইছইন? 60 ডিসিমিল হারাইছইন নি? মাইর করতা না কো। কে কে নিরায়? কে কে? কে কে? এ বাস, বাস, বাস। এ মারিস না। ঢুকাইব। অন্তে গলা দুটা রইল, এই দুটা বেটার নি। ইটা কাটা অইযিবো। না, এগুন রইল না কিতা না। কিতা বা শেষ নি অভিযান? অভিযান দিলা যে শেষ নি? আমরা তো খালি টাউনর অভিযান দেখি, পুলিশি অভিযান আছে, গ্রামর পঞ্চায়েতি অভিযান দেখউক্কা। পঞ্চায়েতি জাগা উদ্ধার চলের। তুই নিলে আগে আরো 15টা না 16টা। আমি খালি কাটতেও আছি। দুটো ঠান্ডা খাইলে। সবচেয়ে বড় তিনটা। আমার হাত উপরে। দেখউক্কা কত মানুষ গাছ গুছ কাটিয়া একেবারে বেহুত অই গেছইন গিয়া। জানা নি? পঞ্চায়েতি অভিযান। 7 দিন ধরে আমার ঘর বন্ধ। তাপে মাথার ধরে খাইলে আর আমারে। পঞ্চায়েতি কথা রাত গিয়া। ভাই বাতি সকলে লইয়া আওয়া লাগছে। ও ভাই, ও ভাই, আপনে কই থাকি আইলা? আমি আইছি ভাই, বাড়িতে শুনিয়া মানুষ ভাই হাল বাড়াইছে। আপনার বাড়ি বলাউড়া না নি? আমার বাড়ি ঘর। ও, কুরুমকলা থাকি আইছইন নি? হায়, হায়, দেখউক্কা, ইয়া আল্লাহ, কি জাত কাটা চলের মতিরিঙ্গা। দেখরা নি, খালি সরকারি অভিযান দেখো। গাঁও গ্রামর মানুষর অভিযান দেখরায় না, ও দেখিলাও আজকে। পঞ্চায়েতি জাগা হারাইলে যে দশা অয়, ও দশা কি? ইলা আলিমুল হক ইলা অভিযান দিছে না। মেয়র আলিমুল হক সাহেব। ওলা অভিযান ওর। যে অভিযান দিছি। ইয়া। পঞ্চায়েতে মিলিয়া। যা করছেন আপনার লগে। তোমার লগে এজন আরেক বেটা আছিল, বট লাগে, কই, কইও নি? এ, কিতা বেটা? তুই দেখলাম আগে টানিয়া আনিয়া খাইরে বিস্কুট বাসন মাইছে থাবাইয়া। হ্যাঁ? না, এগু বাড়া পড়বো। ও, এগু বাড়া। উপর পাইবো তো, উপর পাইবো আমরা। উপর আনিল তাই নি? বুঝরা নি, পঞ্চায়েতি জাগা তো যদি দখল অয়, তে কিতা অয়? বুঝরা নি অবস্থা? ছোট বড় লাগাইয়া ইটা দুম সেট চলের। কিতা রে ও, কতটা নিলা ও? আদ্রুপ বেটা আর জো, খুব পাড়ার। কিতা রে ও? ও মুল্লা বেটা। আমরা পঞ্চায়েতি জাগা যা আছে নিরা গিয়ে তিন গুরু, আমরা ওখানে আমরা। ও অভিযান চলের মানুষ। অভিযান চলের। ও মিটিংয়ের মালিক কে? আমরা পঞ্চায়েত। এই মিটিংয়ের মালিকানা কার? মালিকানা আমরা পঞ্চায়েতর। কতটা নিলা বা মিটিংগা? 10,000 রে বাবা, ওর বাটার কাম যে চলছি। না, না। যত পঞ্চায়েতর জাগা আছে, যে গ্রামো দয়া করিয়া চারি দুক্কা, আল্লাহ পঞ্চায়েতর অভিযান ওলা চলবো, চলিয়া সারা রইবায় তুমি তাই, আর পঞ্চায়েতে অকল ফসল লইয়া যাইবা, দুঃখ লাগবো, ও মা বইনর কষ্ট লাগবো। এর আগে পঞ্চায়েতর জাগাত কুনু জাতর কুনু ফয় ফসল রইবা না, গাছ গাছালি রইবা না, দয়া করিয়া আমি অনুরোধ করিয়ার দুগিরিয়ার পক্ষ তনে। ও বিল্ডিং কার ভাঙছে? ও বিল্ডিং কার ভাঙছে? বালা কথা কইছে। হে বালা কথা কইছে। ও বিল্ডিং কার ভাঙছে? বিল্ডিং আবু আলী ভাই, এ, তাইনর না, আমরার সরকারি জাগাত পড়ি গেছে, ও আমরা গাছ গাছালি লইয়ার, তাইন কুনু দুঃখ করতা না, আমরা আশা করিয়ার তাইন তুমিও টেনশন করতা না। তুমিও টিন অক্সিন বেচিয়া জোয়ার দিতায় নি কে আর? যাই হোক, সরকারি জাগা, আসলে সরকারি বলতে ইটা অইলো কি গুফাট আগে, পঞ্চায়েতি গুফাট, গুফাটর জাগা তারা দখল করায় গিয়া ইটা উচ্ছেদ অভিযান চলের। বারবার নিষেধাজ্ঞা দেওয়ার পরেও বা গাছ গাছালি উচ্ছেদ করা বা জাগা ছাড়ার কথা কইলেও না ছাড়ায় গিয়া ই অভিযান চলের। আর নায় তো ই অভিযান অওয়ার কথা নায়। পঞ্চায়েতর ঊর্ধ্বে তো একলা কেউ নাই। এটা কোন দেশ? যাই হোক, পঞ্চায়েতর ঊর্ধ্বে একলা কেউ নাই। ইখানো শুধু ইখান নায়, পুরা গুফাট জুড়িয়া যত দখল আছে, সারাউ অভিযান অইছে এবং আগামী শনিবারেও অভিযান অইবো। একেবারে আওর পর্যন্ত যাইবো, দেউক্কা কত বড় আওর। না, সোমবারে অইবো, শনিবারে অইবো। দেখার আওর নি ইটা, আল্লাহ, আল্লাহ। না, জিলকা আওর। ইটা জিলকার আওর। বুদ্ধি লাগছে মালিক রে। মালিক লাগছে, বুদ্ধি লাগছে। হ্যাঁ। ও দে, এগু কিলা টান টানে রে, আরে নি, ওগুলো গেছিলার। দে, টান দে। টান দে। টান দে। শেষ নির্বংশ করে দিচ্ছেন। ঠিক আছে, রাখো। চাচা, বহুত পানে টান হয়েছে। মালিকর পুরা ঠিকানাটা লও, সাইন দিলাম, নিয়ে গেছে। কি কথা রে? একবারে ভাই দেও, আমি কই, পুরা একবারে পয়েন্ট ধরে মালিক অইলো গিয়া 1 নম্বরে কালাবাড়ি দখলে আছিল জাগা, 2 নম্বরে মর্তু আলী ভাই, 3 নম্বরে মুক্তি সাবর বাড়ি, 4 নম্বরে নিজাম ভাই, 5 নম্বরে আব্দুল আলী ভাই, 6 নম্বরে আব্দুল আমিন চাচা, 7 নম্বরে ইনতাই, এটা কুয়াদ আলী উরফে রফিক। মকবুল ভাই। রফিক মুরব্বী। তারার তলে জাগা আছিল, তারা ছাড়রা না, একজনর কথা মানতা না, একজন আইলে কুদা দে, কুদা দিলে, অখন সারা পঞ্চায়েত আইছইন, অখন ইনশাআল্লাহ তারা মানছে, তারা পঞ্চায়েত মানছে, দয়া করিয়া আর কেউর তলে ইলা তারা পঞ্চায়েত মানলো কিলাতে? পঞ্চায়েত জুরে জুরে তুলিয়া নেয়, গাছ চলে জুরে নেয়, পঞ্চায়েত মানলো কিলা? মানলে তো আগেও মানলো নে। না, না, জুরে তুলা জিগাত কি তারা বাধা দেন না, তো মানছে। ও মানছে। হ্যাঁ, বাধা না দেওয়ায় তারা ভদ্র হিসাবে আমরারে সম্মান দিছে। এগু কতদিন থাকি দখল আছিল? আইজ 10 বছর। 10 বছর অইয়া আছে। আমরার ময় মুরব্বী কিছু মারা গেছইন, 10 বছর আগে একবার মাফ দিছলা, 10 বছর বাদেও আরবার আমরা মাফ দিলাম, আমরা যুবক ও মুরব্বী লইয়া। দয়া করি আর কেউ মানছে ইটার জাগা ইলা ও করে না আনো। ও বিল্ডিংর মালিক কে? বিল্ডিংর মালিক, তাইনর, এরা কোন না আছইন? প্রবাসী? তাইনর প্রবাসী, একজন আছইন ইটালি, দুইজন আছইন লন্ডন। এ কবির, এই! নাম কিতা বা? এ কবির! এ কবির, এই! আরে! আরে, এই! মারে! কি খেলেছে? এ কবির, এই! এই! এই কবির! এই! একটা দাম। এই! ওই দে ভাই, ওই টিন অক্সিন নিতে গেলা কিতা? ভাই, কিতা অইছে জানতে পারিনি। আমরা হেরান অইয়া আইলাম। হ্যাঁ, হ্যাঁ। আমরা হেরান অইয়া আইলাম, তো মাথা থাকি। ও আগে খাইলে পানি। পশ্চিম সাইডে, ও পশ্চিম সাইডে আপনি আছে, ও অনেকে জানতে চাইরা কিতা অইছে, কিতা অইছে কিচ্ছু নাই। আসলে ওই যে গাঁওর পঞ্চায়েতি গুফাট আছে, গুফাট, গ্রামর বাড়িঘর কিছু মানষে দখল করিলিছইন, দখল করিয়া গাছপালা লাগাইছইন, বাড়িঘরও বানাইলিছইন। তো ঘর দুয়ার যেরা বানাইছইন, তারারে তো ছাড় দেওয়া অর যে এক হাত দুই হাত করি ঘরর ভিতরে হারাইছইন ফাঁকা ঘর, এগুলা মুরব্বিন্তে ছাড় দিয়া গেছইন গি। কিন্তু অবশিষ্ট যে জাগাটা আছইন, ইটা তো দখল মুক্ত করিয়া দিবার লাগি পঞ্চায়েতরে কইছিলা, কিন্তু কইলেও প্রায় 10 বছর যাবত এগুলা কেউ গ্রহণযোগ্য অর না, ছাড়িয়া দিরা না দখলদারি অকলে। এর লাগি আজকে পঞ্চায়েতি অভিযান চলের এবং পঞ্চায়েতি অভিযান দিয়া এগুলা উচ্ছেদ করা অর। উচ্ছেদ করিয়া, ওই যে দেখউক্কা, এই যে গাছালি কাটর, সারা গ্রামর পঞ্চায়েত, সারা গ্রামর পঞ্চায়েত। হয়। আসলে পঞ্চায়েতর জাগা ইলা দখল করা বা পঞ্চায়েতর জাগার উপরে ঘর বানানি, ইটা চরম অন্যায়। পঞ্চায়েত থাকি তো একজন বড় অইতো পারে না। তারপরেও পঞ্চায়েতে অনেক মূল্যায়ন করছইন, দীর্ঘদিন থাকি বিভিন্নভাবে দিক নির্দেশনা দিরা, কিন্তু নির্দেশনা না মানায় আজকে এই গাছগুলা কাটা অর বা এই অভিযানটা দিয়া এই যে রাস্তাটা উদ্ধার করা অর। অবশ্য যেগুলা গাছালি কাটা অইছে, ইতা হয়তো লিলাম অইবো। এ, আস্তা সরিয়া নিলে তুই। হাত কাটবে, হাত কাটবে, হাত কাটবে। ইগু তো বেতালা রে, ইগু। কিতা, কিছু কইরা নি আপনে? আমার আবার ডাইয়াটা মাই জানু। ডাইয়া ভিতরে যদি উঠি যান নি। ওই তো, ওগুলা ফালাও। এই রে, ওয়া। মুরব্বিরে রাখলে আনিবা, তোমার কাম করা তো। হ্যাঁ, ওটা ইনচার্জ নিবা। ও, বিদেশি বেটা, কিতার ও দেখা তাই, বাসুস নিরাই। ও, দূরে কাকো। ও, রোদিত যা তো সুন্দর আইবো। ও, কো। ও, তারে লগে নে, তারে লগে নে। যা। আমরা পঞ্চায়েতর মানষে গুবাট পরিষ্কার করিয়া, ওই ইউনিয়ন তনে গুবাটটা পাকা করি দিতা, মাটি কাটাইয়া দিতা, ওখান অনুরোধ অইয়া চেয়ারম্যানরে, উপজেলার চেয়ারম্যান আশরাফ চাচারে, দয়া করিয়া ইউনিয়ন চেয়ারম্যান সাবরে, আর মেম্বার সাব আমরার জয়নাল চাচা, তাইন দয়া করিয়া ওবায়দি আইতা, দুই একর ভিতরে আইয়া আমরার গুবাটটা দেখতা, গুবাট পরিষ্কার করি দিছি, মাটি কাটাইতা, মাটি কাটাইতা, ওই তো গুবাট অইলো বাবা, গতবার মাটি কাটাইলা না, না, এর আগর বার? এর আগর বার ইতা সামান্য কাটাইছিলা, ইতা কিন্তু টুকিয়া টুকিয়া খাইলিছে। ইতা গেছে কি ওটা? টেবরা খাইলিছে। টেবরা টুকিয়া খাইলিছে, আর গাছে খাইলিছে। দয়া করি ওখানতা শীঘ্রই আমরা বহু সারা পঞ্চায়েতর মানুষ ইবা যাতায়াত করি, গরু বাছুর লইয়া যাই, আওয়া যাওয়া করি, আরো মাছ মারি, শিকারও এই, চলো বে। আর কাটাকাটি? আর ধান লইয়া যাই। ওই, ও মুরব্বি মাতো নাই, মুরব্বি কান্দাত কিতা, এই মুরব্বি। বার দি বর্তমানে ধান নেওয়া যায় না, ঠেলা দি নেওয়া লাগে। দয়া করিয়া আমি সরকারের বিরুদ্ধে আবেদন করিয়ার, দয়া করিয়া ওবায়দি ঠেলা দি, ভ্যান দিয়া ধান লইয়া বাড়িত যাওয়ার মতন সহযোগিতা করিয়া দিতে আমরা গরিব অকলতরে। এই সুযোগ অইলে পিকআপও যাইবো। পিকআপও যাইতো, সিএনজিও যাইতো, সিএনজিয়ে গেলে ধান আনা যায় সুবিধা, মানুষ যাওয়া যায়। গরু বাছুর লইয়া। এই দেখি রে, এই একটা গোয়াল আছে। বিরাট কেউ সুইসাইড কররা নি, গাড়ি লইয়া যাওয়া যাইবো। যাই হোক, আমরা আসলে দেখাইলাম ঐতিহ্যবাহী সিলেট সদর উপজেলা বগলগাঁও ইউনিয়নের জুগিরগাঁও গ্রামর সরকারি গুফার যেটা জিলকার আওরো গেছে, আওরো রাস্তা অবৈধভাবে যারা দখল করছিলা, তারারে উচ্ছেদ করা অইছে। তো ওই লগে আমরার আজকের ভিডিও, আমরা অবশ্যই প্রবাসী অকলর লাগি ইটা করছি। আপনারা দেশে যে প্রবাসী যারা আছইন, তারা দেখলা কিলা উচ্ছেদ অভিযান অইছে। এবং ইটা তো গ্রামর একদম প্রাকৃতিক সৌন্দর্যর উপরে এই দৃশ্যটা, প্রাকৃতিক সৌন্দর্য এবং ধান খেত আপনারা দেখরা, এইসব মিলাইয়া সৌন্দর্য ধরিয়া তুললাম আপনারার গেছে। ইখানো মনে হয় কিছু কামলাও আনা অইছে গাছ কাটার লাগি, ওই যে দেখা যার। ইটা রুজ কত করি? হ্যাঁ, ও আচ্ছা। ও আচ্ছা, কিতা সেট দের, হুমার লাগান দি সেট দের ভাই। সারা গ্রামো আইজ প্রায় 20-30 লাখ টেকা ক্ষতি অইছে, গাড়ি বন্ধ, এর ব্যবসা বন্ধ, ব্যবসা বন্ধ বন্ধ করিয়া গাড়ি 60-70টা গাড়ি বন্ধ গ্যারেজও করিয়া অভিযান অইছে, পঞ্চায়েত আইয়া শরিক অইছে, পঞ্চায়েত শরিক অয় না, তাই এর উপরে মুরব্বিদের শাসন নিবা, এটা ডরাইয়া আওয়া লাগছে। বহু টেকা ক্ষতি। ঠিক আছে, পঞ্চায়েত আজকে বাক্কা মিটিং মাটিং অইছে মনে হয় এর আগে, না নি? বিরাট মিটিং অইছে, 8-10টা মিটিং অইছে। ফাইনাল ওই আজকে তারিখে ধার্য করা অইছে, ও তারিখে গুবাটো আওয়া অইছে। আচ্ছা, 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 বুঝছি। ধন্যবাদ, সুন্দর করি বুঝাইয়া দেওয়ার লাগি। এই, এই। দিলাও, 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 দিলাও। একটা বাচ্চাকে কিভাবে এ, দিলা রে বা, দিলা। এ, ফসল আইও। ফসল আইও। এ, আইও, ফসল আইও। দেখলা নি মজার দৃশ্য, অনেকে মনে করছইন যেখানো গুহা আছে, গুহার লাগি দৌড়িয়া গেছইন। ও আদাই ভাই, কই থাকি আইলা আপনে? অফিসার আইছইন নি আজকে? ও। যাই হোক, এই এলাকার বহুত মানুষ আমরা পরিচিত। এ বেটা, আর কথা কইস না তুই। আর কিতা কাটতায়? আর কিতা কাটতায়? শেষ নি বা অভিযান, শেষ নি? অভিযান রইছে নি আরো? ওই, ওই। সন্ধ্যা পর্যন্ত চলবো নি? কটা থাকি শুরু অইছে? আজকে আপনারা যে পঞ্চায়েতি অভিযান দিলা, ইটা আসলে সফল অইছইন নি আপনারা? আমরা সফল অইছে বাবু, কিতা হয়? এর আগে তারা কিতা আলটিমেটাম দিছলা নি? করছে না। ও, না, না। এখন কিতা গুফাটা আর রইছে নি কিচ্ছু? না, না, কইছি আজকে অভিযান শেষ অইযিবো নি আপনারার, না অভিযান রইছে? সকাল 7টা থাকি রাইত কটা পর্যন্ত? এখন তো বিকাল 5টা পর্যন্ত অইবো অভিযান। অভিযান অইবো। তো গুফাট আজকে ক্লিয়ার অইযিবো নি? আজকে ক্লিয়ার অইবো, আমরা গ্রামর হয়তো ওখানে। আর রইল গুফাট। ও, মুরব্বী বেটা কইছে এরকম আছে, কিতার অভিযান দিলা আপনারা? সরকারি জাগা আমরা বার করছি আর কি। সরকারি জাগা? আচ্ছা, আচ্ছা। আর অভিযান রইছে নি? না, আজকে তো অভিযান। আগামী শুনলাম আরো কোন দিন অভিযান অইবো? সামনে এক শনিবার আর শনিবারে। অভিযান অইবো। এটা কোন গুফাট এটা? এটা হইলো কি আমরা দুই গেইয়ার গুফাট। দনপুর যুগির গাঁও। কিতা বা, আজকে অইছে নি অভিযান? 3 কিলোমিটার দূর। তো যাই হোক, আপনারা দেখরা যে আসলে পঞ্চায়েতি জাগা অবৈধভাবে দখল করলে আসলে যেটা করানিও হয়, ওটাও অর আজকে। এর আগেও বারবার মিটিং করিয়া অনেকবারও তারারে আলটিমেটাম দিছইন যে এগুলা উদ্ধার করিয়া দিবার লাগি বা পঞ্চায়েতি জাগা ছাড়বার লাগি, কিন্তু কেউ ছাড়তে রাজি নায়। না ছাড়তে রাজি থাকায় গিয়া পঞ্চায়েত বইয়া ছোট বড় গাঁওর আজকে সবু সকাল থাকি আজকে এখানে অভিযান চালাইয়া উদ্ধার করা অইছে। এটাও আসলে দরকার। একতা থাকলে আসলে এটা সব জায়গারও হয়তো একটা নিরাপত্তা থাকে যে গ্রামগঞ্জর পঞ্চায়েতি জায়গা দখল করা, এটা আসলে মারাত্মক অপরাধ। আজকে তার ফল দেখলা আপনারা যে পঞ্চায়েত যদি এক থাকে, একলা একজন কেউর গেছে কিচ্ছু নাই। এই যে বাড়িটা দেখলা আপনারা, বাড়ির এখানো আমরা এই বাড়িত তো শুনছি ভিতরেও বাড়ি জাগা হারাইল না নি? ঘরো কতখান জাগা হারাইল? ঘরো হারাইল। এইগুলা তো মুরব্বিন্তে ছাড়িচ্ছইন আমরা শুনলাম। তো উবা রে বা। মুরব্বিন্তে ছাড়িয়া গেছইন, এরপরেও আপনারা যে গাছগুলা কাটার লাগি কইছইন, গাছ কাটা অইছে না। তো এইটা আসলে পঞ্চায়েত, একটা পঞ্চায়েতে যখন নির্দেশ দেয় যে জাগা ছাড়ার লাগি, যেহেতু ঘরো জাগা হারানি অই গেছে, জাগাটা তো ছাড়িচ্ছইন পঞ্চায়েতে, যে ঘর বানাইলিছে ভাঙ্গা অইতো কিলা। কিন্তু এরপরেও বেচারায় যে গাছগুলা আছে অবশিষ্ট জাগা, এই জাগাগুলা না ছাড়ার কারণে আজকের এই অভিযান। অভিযান। তো এটা আপনারা যারা দেখরা লাইভটা, আশা করি সবু এটা সম্মতি থাকবা। আর পঞ্চায়েতি জাগা যে যেখানো যে দেশো দখল করছইন, ছাড়ি দিলে ভালা অইবো, না পঞ্চায়েত বিগড়ি গেলে তো সমস্যা। শহর জেলা পুলিশি অভিযান অয়, গ্রামো অইলা পঞ্চায়েতি অভিযানর দরকার আছে, আমরা মনে কররাম, না কিতা? এখন আমি কইয়ার পঞ্চায়েতর নির্দেশ, ইবায়দি খাল আছে, জাল বাইয়া মাছ মারতা পারবা, খাল কুনু জাতর ইস্তা না, ইসলে পঞ্চায়েতর নিষেধ, আইনগত ব্যবস্থা নেওয়া অইবো। যদি আপনারা খাল ইছইন, তাহলে আপনার আইনগত ব্যবস্থা অইবো, জালালাবাদ থানাত লগইয়া আপনারা বিনা অনুমতিতে এন্ট্রি করি দিবা। করিয়া আইবা আপনারা জাগা, আমার নির্দেশ আছে। যাই হোক, এখানো আমরা আগামী শনিবারে দেখমু এখানোর মাঝে জুগিরগাঁও এবং দনপুর মিলিয়া দুই গ্রামর যে পঞ্চায়েতি গুফাট আছে, এই পঞ্চায়েত উদ্ধার অভিযান অইবো আগামী শনিবারে সকাল থাকি। তুমি তো বহুত কষ্ট করলায় রে বা আজকে, কিতার লাগি কষ্ট করলায়? এই গাছ কাটতা আপনারা হকলে কইরা, মুরব্বি অর্ডার দিছইন। আপনে কই থাকি আইলা? আমার বাড়ি আপনার বাড়ি তো ইনো নায়, কোনান থাকি আইলা? আমার বাড়ি বহুত দূর। তে ইনো আইলা কিতার লাগি? আইছি, দেখলাম ও তারা পঞ্চায়েতে গুফার তারা। ও, আপনে নু কইলা যে ইনো ওই যে মিটিং নিরাম। মানে পঞ্চায়েতর জাগা বার করা। নিছইন নি মিটিং করতা? না, আমি ইটা নিছি। নিবার লাগি তো আইছলাম মনে হয়। তাইলে আপনে আইতা কেনে, আরক ঘর বেটাই কেনে? সাগর ভাই, কমেন্ট পড়ো না। ও, কমেন্ট পড়লাম না। আচ্ছা, আচ্ছা। রাহেলা খান, কোন জাগা? সিলেট সদর উপজেলা, মগলগাঁও ইউনিয়ন, জুগিরগাঁও গ্রাম। সিলেট সুনামগঞ্জ সড়ক থাকি গুফারটা গেছে পশ্চিমর দিকে জিলকার হাওরো। আমি কমেন্ট পড়লাম, এরপরে গ্রামের নাম, এটা হলো জুগিরগাঁও। গ্রামের নাম হলো জুগিরগাঁও। সবুজ ইসলাম শুভ, nice, thank you. যাই হোক, আমরার প্রবাসী অনেক ভাই বন্ধু আছইন, তারা দেখরা আপনারার ঐতিহ্যবাহী ময় মুরব্বী অকলে যে কষ্ট কররা, হ্যাঁ, এর লাগি। কিতা কইলা, শনিবারে কিতা? শনিবারে, সামনে এক শনিবার, আর শনিবার আমি যাবো। না, না, আর শনিবারে না, সামনে শনিবারে। আর শনিবারে। ও আচ্ছা, মাঝে এক শনিবারে, বাদে শনিবারে। কয় তারিখ পড়ে? কয় তারিখ পড়ে? কয় তারিখ? আপনে কইন না কেনে, মাঝে এক শনিবার? বুঝছি, আমরা আগর মানুষ তো, এর লাগি মাঝে এক শনিবারে, পরর শনিবারে। হ্যাঁ। ওই এক শনিবার, পরর শনিবারে, দোয়ানপুর, জুগিরগাঁও, ভাই ভাই, ভাই ভাই একত্র অইয়া গুফাটর মাপ অইবো, সুন্দর করি। ও যদি ইলা গাছ গাছালি কাটইন না, অভিযান করমু, অভিযান করিয়া গাছ গাছালি পঞ্চায়েতর গেছে জমা দেওয়া অইবো। নিলাম অইবো, মসজিদো বাট্টা নিবা, ইটা ওই মসজিদ পাবলিক নিতো নি। যাই হোক, ভালা থাকুক, আমরা দেখাইলাম একটা অভিযান, গ্রামী অভিযান। আমরা সবসময় আপনারারে সব ধরনের ভিডিও দেই, গ্রামগঞ্জ, শহর, ঘাট, মাঠ, সব জায়গা থাকি। আজকের এই অভিযানটা অবশ্য ভালা লাগছে, আপনারা শেয়ার করবা আর আপনারা লগে থাকবা। আনহার হুসাইন লেখছইন, "কেমন আছেন সাগর ভাই?" ভালা আছি, আপনারা ভালা আছইন তো? জুবাইর আল মাহমুদ লেখছইন, "সাগর ভাই, কিতা খবর ভাই?" মাহমুদ from Dubai, thank you. দুবাইতে দেখার লাগি। আপনারা সবে শেয়ার করউক্কা এবং গ্রামী অভিযান যেটা আছে, অভিযানটারে সবরে দেখাউক্কা, যাতে সবে দেখিয়া ও ধরনের পঞ্চায়েতি অভিযান দিয়া পঞ্চায়েতি জাগা উদ্ধার করতা পারইন। ধন্যবাদ সকলরে, বিদায় নেই কি? ভালা থাকবা, চ্যানেল সাবস্ক্রাইব করবা, লগে থাকবা।